ីសំឡេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសំបុកមុំ FM 105 MHz ចាប់ពីម៉ោង1រសៀលដល់ម៉ោង2រសៀលនិងផ្សាយតាមរយៈវិទ្យុមហានគរ FM 93.5 MHz ចំនួន2លើកលើកទី1ចាប់ពីម៉ោង7ដល់ម៉ោង8ព្រឹកនិងលើកទី2ចាប់ពីម៉ោង5ដល់ម៉ោង6ល្ងាចជារៀងរាល់ថ្ងៃនឹងផ្សាយតាមរយៈវិទ្យុសិង្ហឃីវ FM 98.75 ខេត្តបាត់ដំបងវិទ្យុភ្នំឃីវ FM 105ខេត្តបាត់ដំបងនិងវិទ្យុភ្នំឃីវ FM 88.30 ខេត្តបន្ទាយមានជ័យចាប់ពីម៉ោង6ល្ងាចរហូតដល់ម៉ោង7យប់វិទ្យុអង្គររដ្ឋាខេត្តសៀមរាប 95.5 MHz ចាប់ពីម៉ោង6ល្ងាចដល់ម៉ោង7យប់និងវិទ្យុកំពង់ចាម FM 99.70 MHz ចាប់ពីម៉ោង5រហូតដល់ម៉ោង6ល្ងាចនិងនៅវិទ្យុសំឡេងកូនខ្មែរខេត្តកំពត FM 88.70 MHz ចំនួន2លើកលើកទី1នៅវេលាម៉ោង2ដល់ម៉ោង3រសៀលនិងលើកទី2នៅវេលាម៉ោង5ដល់ម៉ោង6ល្ងាចវិទ្យុមហានគរក្រុងស្ទឹងត្រែងខេត្តកំពង់ធំ FM 93.75 MHz វេលាម៉ោង5ដល់ម៉ោង6ល្ងាចចា៎នាងខ្ញុំយ៉ងលីណេតសូមអនុញ្ញាតគោរពនឹងជំរាបសួរបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចា៎ថ្ងៃនេះគឺថ្ងៃអាទិត្យ14កើតខែស្រាបឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ចាប់ដល់ត្រូវនឹងថ្ងៃទី6ខែសីហាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដាពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននូវមេត្តាព័ត៌មានជាមុនសិនលោកប្រធានកម្មសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិសម្រាប់យកយុទ្ធសាស្ត្រនយោបាយសេចក្តីនិងវិជ្ជមានមកប្រកួតប្រជែងក្នុងការបោះឆ្នោតនាពេលខាងមុខនាទីរយពាន់ពន្លឺដើម្បីស្ត្រីរួមជាមួយនឹងប្រសាថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៃការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្តដូចតទៅលោកប្រធានគណៈសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិសម្រាប់យកយុទ្ធសាស្ត្រនយោបាយសេចក្តីនិងវិជ្ជមានមកប្រកួតប្រជែងក្នុងការបោះឆ្នោតនាពេលខាងមុខសូមស្ដាប់សេចក្តីរាយការណ៍ពីលោកច័ន្ទរតនាប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិសម្រាប់យកយុទ្ធសាស្ត្រនយោបាយសុចរិតនិងវិជ្ជមានមកប្រកួតប្រជែងក្នុងការបោះឆ្នោតនាពេលខាងមុខដើម្បីទាក់ទាញសម្លេងឆ្នោតពីប្រជាពលរដ្ឋផ្សាយទៅកាន់ថ្នាក់ដឹកនាំមូលដ្ឋានក្នុងស្រុកបាទីនិងស្រុកត្រៀងខេត្តតាកែវលោកប្រធានកម្មសុខាមានប្រសាសន៍ថាគណៈបកសង្គ្រោះជាតិមានគោលដៅនិងមានគោលនយោបាយយ៉ាងច្បាស់លាស់ហើយលោកប្រធានកម្មសុខាបានបញ្ជាក់ពីចំណុចសំខាន់សំខាន់3យ៉ាងដល់ថ្នាក់ដឹកនាំមូលដ្ឋានដោយក្នុងនោះរួមមានទី1យើងមិនប្រកួតទឹកលុយទេតែប្រកួតលើទឹកចិត្តដែលជាឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរទី2យើងមិនប្រកួតអំណាចទេតែប្រកួតលើទស្សនៈនិងគោលនយោបាយនិងចំណុចទី3យើងមិនប្រើអំពើហិង្សាការគំរាមកំហែងទេយើងដោះស្រាយបញ្ហាដោយអហិង្សាទោះស្ថិតក្នុងកលៈទេសៈយ៉ាងណាក៏ដោយលោកប្រធានកម្មសុខាប្រធានគណៈបកសង្គ្រោះជាតិយល់ឃើញថាស្ថានភាពសពថ្ងៃនេះប្រជាពលរដ្ឋខ្មែរភាគច្រើនចង់ឃើញអ្នកនយោបាយប្រកួតគ្នាក្នុងការបោះឆ្នោតដោយស្មារតីភាពដោយកិត្តិយសនិងមានសេចក្តីថ្លៃថ្នូរហើយលោកក៏មានជំនឿថាទឹកលុយមិនអាចឈ្នះទឹកចិត្តគ្រប់ពេលវេលាទេអំណាចណាក៏ដោយមិនអាចធំជាងឆន្ទៈពលរដ្ឋបានឡើយចំណែកការប្រើអំពើហិង្សាក៏មិនអាចដោះស្រាយបញ្ហាបានជារៀងរហូតនោះដែរគួររំលឹកថាថ្មីថ្មីនេះក្នុងដំណើរចុះផ្សព្វផ្សាយផែនការយុទ្ធសាស្ត្រនិងផែនការសកម្មភាពគណៈបកសង្គ្រោះជាតិដល់ថ្នាក់ដឹកនាំមូលដ្ឋាននៅខេត្តស្វាយរៀងលោកប្រធានកម្មសុខាបញ្ជាក់ថាគណៈបកសង្គ្រោះជាតិជ្រើសរើសយកតាមផែនការយុទ្ធសាស្ត្រណាដែលសុចរិតនិងផែនការសកម្មភាពណាដែលអហិង្សាពីព្រោះគណៈបកសង្គ្រោះជាតិចង់ឈ្នះឬចាញ់ដោយកិត្តិយស
ហើយដំកល់ផលប្រជាជាតិនិងប្រជាពលរដ្ឋខ្មែរជាធំលោកប្រធានកម្មសុខាបានសង្កត់ធ្ងន់ថាគណៈបកសង្គ្រោះជាតិមិនចង់ឈ្នះដោយការលួចបន្លំការគំរាមកំហែងឬដោយល្បិចកលណាមួយដែលប៉ះពាល់ដល់ឆន្ទៈប្រជាពលរដ្ឋខ្មែរនោះឡើយគណៈបកសង្គ្រោះជាតិចាត់ទុកការបម្រើជាតិនិងប្រជាពលរដ្ឋ ជាកត្តាចម្បងបំផុតហើយគោលនយោបាយរបស់គណៈបក្សសង្គ្រោះជាតិគឺផ្ដល់អាទិភាពលើផលប្រជាជាតិនិងប្រជាពលរដ្ឋជាងអ្វីៗទាំងអស់ព័ត៌មានប្រចាំថ្ងៃដែលលោកអ្នកនាងបានតាមដានស្ដាប់អមមិញនេះចប់តែប៉ុណ្ណេះ បោះជំហានទៅមុខជាមួយស្ត្រីអ្នកដឹកនាំឃុំសង្កាត់គឺសំដៅទៅលើមេឃុំចៅសង្កាត់ដែលគោរពទៅតាមច្បាប់ស្តីពីការគ្រប់គ្រងរដ្ឋបាលឃុំសង្កាត់ទោះបីជាគណៈបកណាទទួលបានសម្លេងគ្រប់គ្រងពីប្រជាពលរដ្ឋឲ្យគ្រប់គ្រងឃុំសង្កាត់ក៏ដោយមិនត្រូវមានការរើសអើងប្រកាន់និន្នាការនយោបាយនោះឡើយសំខាន់ពាក្យថាក្រុមប្រឹក្សាត្រូវតែពីគ្រោះយោបល់ពីភាសាស្រាវជ្រាវសិក្សាផ្ដល់បទពិសោធន៍ឲ្យគ្នាទៅវិញទ
ปรังปรายเอออฟปีสมัติเพียบสำคัญคือตรีเชษสำหรับสำรวลรัชนาสมป้อนในกรมปรึกษาคมสังกัดอ้อยบ้านสรุปนี้มีการไอกระเพียบนี้ดำใบอภิวัตคุ้มคุ้มอ้อยบ้านรีจำร้านนั่งอาเมียนสันติเพียบในครองพุ่มคม ดอรับนะร่วมคณีถือการนั่งมันจำจับกับหอกคณีเตรียมช่วยบังปิ้งจนล็อกฟ้าคาดเอาคณีแต่วิ่งเติมหมดลูกชายนี่รุมดูได้ที่อัดไปจับจมตุกตีปีลูกชายก็เชื่อสตรีเวชไม่รูปได้แต่เหล่านี้บางคล้ายแต่เชื่อในคุ้มในคุ้มเปรตหลวงสลบไอ้พนมไข่บาดดำบอง ลูกชายบ้านปลอกระสุนทีเราการวิธีโดยปอนเป็นลือดำไปสไตร์กร้าวปีประกาศสุพลพิบรุ่งเงาตาตาลูกชายอนุวัตกิจการมวยจำนวนในขนมคมระบาดลูกชายบ้านอะไรคะลูกชายบ้านมินประสาท ร้อยปอนเป็นลือดำไปสไตร์ ขมวยใส่นิรมดุลใส่เมฆขมในขมเปรตหลวงสลบไอ้พรมไข่บัดบองเพียงจังรังทากราวเปรตประกาศสุพลพิบเมาขมวยใส่บานอนวัตไอ้คลาหายมาดองไงในจ้าจ้าเออยังมีจังรังติดยังตาติดตัวที่ตาติดยังติดมวยไข่บัดบานกระลองเต้ติดมวยติดจังรังติดเชือกเท้า ที่ทำการดิจิทัลจุดตอนลุงสำหรับเปิดเผยคลองไอ้ปิดปอดสุดยอดที่ใบนั้นเอาไว้แก่การงานจังหวัดมันร้อนไงบอกเยอะร้อนไงนั่นคือการไปไอ้ภาษาจีนสุดยอดโดยที่การเปลี่ยนอาตมงานหลังจากที่หมดเรื่องจนเปลี่ยนหลังได้ให้เราเรียนเพื่อสุดยอดสำหรับเป็นนักเรียนสุดยอดเพียงจังรังทาเพียงเคยได้เนื้อตามประกอบเฟซบุ๊กเพียงเคยช่วยช่วยใส่สนอะไรตา ใช่ตำรวจแต่มันก็เป็นหลักมุ้งคือยังเรื่องของคุณเจ้าของคุณแต่ตำรวจน้องคือด่าจำนายหมดตอนมาเหมือนตาบอดเด็กๆได้ที่ยิงทางการเมืองโดยทางสมุนไพรที่ทำให้ยิงเพื่อไปกระตุ้นแต่ตาบอดยังคิดโชว์รถใช้ก็ไม่ยอมรู้ไงคือคนคิดโชว์ใช้แต่จะเข้าใช่ตามใช้แต่เข้านั่งติดคนคิดโชว์รถใช้นั่งติดอันนี้ยอมรู้ใช่ไอ้ก็ไม่ยอมรู้ ขึ้นจังดังทาการช่วยโจรพลอยหรือบอสมวยใสตาถาวิกานั่งบานสินามะหรือก็ถาวิกาบอสคมหรือก็ถาวิกาแต่บานสีจับรถจนจ้า แต่เราเลยเพียงเพื่อเราใช้นั้นติดเพียงวันแต่การปีมาปอนสองจุดยืนติดจุดหนึ่งจุดยืนในอังกฤษในนั้นในฝรั่งไอ้ติดเสียได้เราทำไมนี่คือข้างมาปอนติดยืนติดกับมันช่วยได้ช่วยครัวนั้นวางติดการแต่การปีนั้นจนใจเดินได้ยิ่งเราหาสักตัวเอาคะแนนแต่กอดมันเกิดกรอแต่จะเป็นจริงตัวจะเป็นจริงได้เราหาสักตั้งในจอมเราหาตั้งใจเราหานั้นจะเป็นยืนติด
ខ្មួយស្រីជាប់ជាមួយខុំថ្មីហើយបានជួយជួសជុលផ្លូវឯងសម្រាប់ឲ្យគាត់ធ្វើដំណើរបានស្រួលអញ្ចឹង ក្រៅមកពីមិនផលិតផលដែលគាត់ធ្វើបានលក់អត់ដាច់អត់មានទីផ្សារអញ្ចឹងអាចារ្យចុះនៅក្នុងប្រទេសលោកនឹងប្រជាពលរដ្ឋគាត់ប្រកបមុខរបរអីដែរពាក់ព័ន្ធនឹងកសិកម្មចា៎ យើងនៅយើងទីរួមកសិកម្មប្រជាពលរដ្ឋយើងចូលកសិកម្មរោងហើយមានតែ 1 ថានៅពេលដែលមកកលោតម្លៃប៉ុណ្ណឹងវាអត់តល់រយៈភាពនឹងតម្លៃជីតម្លៃពូជហើយតម្លៃពលកម្មហ្នឹងចា៎ចា៎វាអត់ដឹងចា៎នៅក្នុងព្រៃលួងហ្នឹងគឺមានដំណំដំឡូងទេនៅខាងក្នុងព្រៃលួងដំណំដំឡូងចា៎អត់ដំទេឥឡូវខ្ញុំចង់ជួយត្រឡប់មកក្នុងការរៀបចំបទបញ្ជាផ្ទៃក្នុងហើយគណៈកម្មាធិការនៅក្នុងឃុំព្រៃលួងហ្នឹងតើរៀបចំហើយនៅចា៎ ក៏ក៏នៅក៏ដែលគេហៅថាសពេញថាគណៈកម្មការកិច្ចការនារីនិងកុមារចុះក៏ក្មួយមានបានត្រៀមលក្ខណៈនៅពីព្រោះនៅក្នុងច្បាប់គឺមេឃុំនឹងហៅជាប្រធានគណៈកម្មាធិការនឹងគណៈកម្មការនឹងពឹកខ្ញុំបានទីនោះហើយយើងជាមេឃុំតាមធម្មតារកគណៈកម្មការរបស់យើងមេឃុំគឺជាប្រធានរបស់ចា៎តែដែលគឺយើងអត់ត្រឹមត្រូវដូចតាមក្នុងគុំនេះយើងស្រីទីនេះស្រីទីនេះគឺមានទាំងមូលដ្ឋាន
บางนั้นคือมีปีนักปะในจวงจึงทำนกมุ้งทางเตียนออกที่กำเนียนแล้วยืนตรอยสูงชั่วในตุ่มใจทะเลมาทำไมจึงนั่งคือเรือไอผมดัดติดแพร์ในคลองจับนั่งติดจางตอบแบบเป็นจีนยืนจีนในโค้งจีนจะไปได้จึงยืนตรอยใจแบบเป็นติดขาได้แต่ใต้อาจจะไม่ก็จะยืนจะได้เจ้าเงินยืนจะจับตัวเจ้าอยู่ยืนยืนทางเมืองข้างจีนในคงในทางทวีปนี้ยืนจะจับอะไรอย่างนี้แต่ยืนอัปจันในการอยู่วายจีนก็ขนาดใหญ่เจ้าข้างเมืองข้างจีนในคงข้างจีนยืนเจ้าอาจจะไกลข้างไกลจะเอาตัวมาทานที่อีกรูปแบบก็จะไกลได้จ้าเราเป็นขโมยใส่หนี้ขนมกะรนัยกัดแต่เธอแต่ปกติตัวในตีก็ยังจังดังทานเลยคงใส่ลวงแล้วมีประมาณขนาดปานอยู่บ้านได้ชอบจะกรมซาคงสักการ์จังในขนมคงติดลุ่มในตีขนาดปานอยู่บ้านคือมีทางสังกัดจุดลังจะละขาดติดจนจังใช่ประมาณก็ไอ้ได้คุยรู้ดูในขนมคงติดลุ่มในตีก็ไอ้สังกัดจุดลังลุ่มคอยขนาดปานติดจนลังจะละไหลกระไรประกาศสกุลเพียบเมื่อขมวยใจโจลบำราการเงียบเชียบประรดแต่ตามฉบับกรุ๊ปกรองรัฐบาลคมถึงกันนั้นตามเงียบไอปิโชเมฮัยรบียงกันละปะถึงปีนั้นท่าตาสุกาโจลคณีรลุ่นได้อ่อนแก่ประกาศใบเดียวจึงจะเก็บปีแค่ที่จะมวยจอดในปีเย็นหลับปีเย็นไหนไรแล้วก็คุ้มโดยที่อาตังปังแฮเดอาตังเงินปังแฮเอจ่าเอจีประตูเอจีไอ้นั่งตามปีเย็นประตูคุ้มที่จะโกตลายโกตเลยเอาเยอะโดยในกรงคุ้มอาตมีนประดกติดชมคลังด้วยสนใจไว้แต่เป็นครั้งคาสิกว่าถึงก่อนมาเตะจุ้มไปมันกลายเป็นช่วงก่อนมาสนใจติดครั้งไว้แต่เป็นครั้งที่ในคุ้มแข่งคุ้มต้องเป็นที่เราติดร้องเอาไปจุ้มถ้าเด็กการโจรก็บางมันโจรมาใช้ยิงจุ้มก่อนติดติดครั้งก็บางโจรลาวแล้วก็หลายขนาดบวกหลายขนาดประทัดก่อนติดลงเต็งเจ้าของบัมเชียบไตเขาต้องมีดักสำนักเปรียในการโจมบราการเงียอย่างไรได้นะบัมฉบับล้อสิยังคืออนามัติโยไว้โดยการบอกว่าเป็นการไว้โดยยืนตามหลังเขาโดยยืนหลังทายการประชุมแบบกรรมการคงรอไงปีมาไทยถึงเปิดเป็นการโครงการในวันที่ยืนยันบนต้นอยู่ในเล่มนั้นจะอยู่กลางคราวจางนั้นการในประชุมวันที่สิบสองไปมูลที่นั้นคือยืนริจวนการประชุมในนั้นคือยืนโยตามหลังต่อสังเกตโครงการในวันที่สิบสองนั้นยืนไงเลยประชุมนู้นอยู่กับเราลงปัญญาในยุคก่อนที่ยังการประชุมของการคงมูลประจำไปเด็กเล็กแล้วก็คงมีลุ้นที่ชาวบ้านจุงตอนปีที่ไหนที่สมุยประกาศเปิดตัวที่มากที่ชาวบ้านจุงเอาไปลอยที่ต้องเราจะโค้งที่ชาวจุงคนจุงติดน้องที่มีในกรงใจคงเราจะไปนี่ที่ชาวบ้านจุงที่มีในคุ้มคุ้มคุ้มกำลังครูอายุสละคือสละให้นางขังกับโดนสกปรกให้นางสอบไปเรียนสอบไปจ้าได้ซาแต่มวยจวบเจียมีคมทำไมจังตั้งตัวสนะวิสัยบอกมวยท่าตาทั่วไว้ได้ทำไมสำหรับคมไปลวงดำใบมือขึ้นทับทำไมนะเราคงคงไปยุ่งนี่เอาไปแต่ยังจะแพ้ทำไมแต่เราคงไปวนเมาแต่ยังจะแพ้เอาสำหรับหลายเพื่อปีนี้คือการชกจุกจุงแบบหนึ่งหลักการจานแล้วคือคงประชุมประจำท้ายเลือกโจประชุมตามกลุ่มที่เราไปช่วงตรงปีปัจจุบันเราปีต่อตามกลุ่มแล้วนั่นหมดตัวยืนตรงโพยืนตรงน้องคืออะไรเนี่ยนายจะประชุมประจำท้ายในแต่งกลุ่มแบบที่ประชุมแต่แต่งหลักคงจากนั้นคือทำไมสำหรับแม่ทีมวนในข้อตามบังเถิดจากจิตการภาษานะให้จงกล้าหลวงพ่อนั่งรวมล้วนเงียนไอ้เยี่ยตะการติดเชื้อพรับในคมใส่ลุงรุนไอ้สิแต่จิตกล้าคือขยมจนแคลนมาคนจะมาลงองค์จิตรักนายต้องอ่อนจิตและลงองค์จิตรักไอรอนในคมใส่ลุงมันคงดิลุงแต่จอดแลนก็ชนะจึงเอาชนะตาติดเชื้อหลังที่ให้ในขยมแลนก็จะจึงในคุ้มดังไว้เอาเครื่องในรักการมาถึงราติดก่อนมาลงคุ้มอันเช่นจะจนกลางน้องคนจึงโตตลอดจิตรักต้องอ่อนแต่จอดแลนก็ชนะเอาจนมาพิมพ์ในคอมเพลนไตร์อย่างต่อในกิจกรรมที่จะพิมพ์หลักเลยถึงราเราติดตัวหลายติดตัวมันพวกสำหรับชาวเอาโปรดิวเซอร์จับอยู่ในคุ้มหลักเลยเพื่อความสำราญติดตัวเอาตรงคนตลอดติดตัวเอาตรงทำชาวพวกแม่แทนตัวโดยการเงินพอพิจารณายืมมือหัวในเกาะฝั่งบ้านจะช่วยคนชาวอีกจังรอยืมจุดรอเวลาดอกการจะช่วยชาวไร่ตรงเอาโปรดิวเซอร์แต่จะคืนยืมแบบใบแค้นลงโปรดิวเซอร์เนี่ยฝั่งบ้านจะช่วยคนชาวต้องเตรียมอาจารย์จับปิดใจตีมือแข่งวนน้ำเต้าตีเยิ้มจับรอมจับช
ចាសសូមអរគុណដល់ក្មួយស្រីហើយសូមជូនពរឲ្យការងាររបស់ក្មួយស្រីទទួលបានជោគជ័យដើម្បីផ្ដោតទៅលើជោគជ័យនៅថ្ងៃអនាគតឲ្យទៅដល់គោលដៅរបស់យើងដែលយើងប្រាថ្នាចាសអរគុណខ្ញុំចនាសុំលំអងកាយក្រាបថ្វាយបង្គំស្ដេចគុណគ្រប់ព្រះអង្គដែលមានប្រវត្តិមាននៅក្នុងពិធីនេះអរគុណដល់ព្រះគ្រូអធិការដែលបានផ្ដល់ទីសង្វាស់វត្តឲ្យគណៈបកសង្គ្រោះជាតិបានបង្កលក្ខណៈឲ្យពួកយើងបានជួបជុំគ្នាដើម្បីអបអរសាទរជូនទៅដល់ម្ចាស់ឆ្នោតដែលមានអធិបតីឯកឧត្តមប្រធានគណៈបកក៏មិនភ្លេចអរគុណដែរដល់កងកម្លាំងប្រដាប់អាវុធដែលមានកូលីស កងរាជវុធហាត់ក៏ដូចជាបានបង្កលក្ខណៈឲ្យពួកយើងបានជួបជុំគ្នាចាប់តាំងពីថ្ងៃយុទ្ធនាការរហូតមកដល់ថ្ងៃប្រកាសលទ្ធផលបឋមក៏ដូចជាការជួបជុំដើម្បីថ្លែងអំណរគុណដល់លោកតាវជីលោកពូអ្នកមានដែលជាម្ចាស់ឆ្នោតអញ្ញាតឲ្យខ្ញុំសូមគោរពឯកឧត្តមប្រធានគណៈបកឯកឧត្តមលោកជំទាវអមដំណើរទាំងអស់ថ្ងៃនេះហើយកំពុងចាំក៏ដូចជាស្រុកស្រីសន្ធរយើងមានមហាកិត្តិយស ដែលបានទទួលបដិសន្ធារកិច្ចឯកឧត្តមប្រធានគណៈបកដែលលោកកិត្តាត្រូវនឹងធ្វើដំណើរមកជួបបងប្អូនដើម្បីសំណេះសំណាលនិងថ្លែងអំណរគុណដោយសារស្រុកស្រីសន្ធរគឺជាស្រុកនាំមុខគេទូទាំងខេត្តកំពង់ចាមគណៈចាត់តាំងកម្មវិធីបានធ្វើបទបង្ហាញត្រួសត្រាយថាយើងមាន 14 ឃុំទូទាំងស្រុកប៉ុន្តែគណៈបកសង្គ្រោះជាតិបានកាប់ឃុំចំនួន 12 លើ 14 ហើយបងប្អូន នៅក្នុងនោះទៀតសោតប្រធានក្រុមប្រឹក្សាស្រុកស្រីសន្ធរក្នុងពេលបោះឆ្នោតដល់ក្លេកខាងមុខនេះយើងនឹងក្លាយទៅជាប្រធានក្រុមប្រឹក្សាស្រុកដើម្បីជួយមើលការខុសត្រូវឃុំទាំងអស់និងបងប្អូនទាំងអស់ទូទាំងស្រុកស្រីសន្ធរនិយាយជារួមនៅក្នុងខេត្តកំពង់ចាមយើងមាន 16 មាន 9 ស្រុក និង 1 ក្រុងមានស្រុក 8 ដែលយើងបានជាប្រធានក្រុមប្រឹក្សាមានស្រុក បាធាយ ស្រុក ជើងព្រៃ ស្រុក ព្រៃឈ ស្រុក កំពង់សៀម ស្រុក កងមាស ស្រុក ស្រីសន្ធរ ក្រុង កំពង់ចាម ស្រុក កោះទទិន ដោយឡែក នៅក្នុង ស្រុក 2 ដែលយើងមើលតែលទ្ធផលបឋមនេះ មានស្រុក ចំការលើ ក្រុមប្រឹក្សាស្រុកយើង 39 ដូចគ្នា គណៈកម្មការបច្ចេកទេស កំពុងពិនិត្យ លម្អិត វាយ តម្លៃ ចុងក្រោយ នៅ ផ្ទៀងផ្ទាត់ ថ្ងៃនេះ យើងនឹងបាន លទ្ធផល ជា ផ្លូវការ 100% យើងមានការ ខកចិត្តតិចតួច នៅក្នុង ស្រុក ស្ទឹងត្រង់ ដែលយើងចាញ់ 3 ឃុំ 4 ឃុំ ប៉ុន្តែ ការចាញ់នោះ មិនមែនឆ្ងាយដាច់ទេ បងប្អូន បាននិយាយ អំពី លទ្ធផល ប្រកួត គឺនៅ ប្រកាសប្រកាយ គ្នា មែនទែន ចង់និយាយធានា ថាការបោះឆ្នោតជាតិ 2018 នេះ ប្រជាពលរដ្ឋ នៅក្នុង ស្រុក ស្ទឹងត្រង់ ក៏រត់តាម ស្រុក ស្រីសន្ធរ ដូច បងប្អូន នៅ ទីនេះ ដែរ អញ្ចឹងទេ ខេត្ត កំពង់ចាម ប្រធានក្រុមប្រឹក្សាខេត្ត នៅពេលដល់ខាងមុខ ដែលយើងបោះឆ្នោតជ្រើសរើសនេះ ប្រធានក្រុមប្រឹក្សាខេត្ត ក៏ជារបស់ គណៈបកសង្គ្រោះជាតិ យើងដែរបងប្អូន ខ្ញុំសូមតម្កល់ គុណូបការៈ គុណតម្លៃ ក្នុងការឯកភាពផ្ទៃក្នុង ក្នុងការរួបរวมជាកម្លាំងចលនាដ៏ធំ ដែលយើងដឹងហើយ ថាគណៈបកយើងកើតមកពីបកជុំគ្នា មានសមរង្ស៊ីនិងសិទ្ធិមនុស្ស ឥឡូវនេះ បងប្អូន ខ្លាយទៅជាមេឃុំចៅសង្កាត់ក្រុមប្រឹក្សារបស់គណៈបកសង្គ្រោះជាតិ ស្ទើរតែគ្រប់ឃុំទូទាំងខេត្តកំពង់ចាមហើយ ជ័យជំនះនេះ គឺជាការខិតខំប្រឹងប្រែងរបស់បងប្អូនគ្រប់ឋានានុក្រម ថ្នាក់ភូមិ ថ្នាក់ឃុំសង្កាត់ ថ្នាក់ស្រុក ថ្នាក់ក្រុង ជាពិសេស មានការឯកភាពគ្នា រវាងថ្នាក់ដឹកនាំ គណៈកម្មាធិការប្រតិបត្តិ ក្រុមការងារ ក្រុមត្រួតត្រង ពួកយើងបានជជែកគ្នា រិះរកគ្រប់មធ្យោបាយ ដើម្បីធ្វើយ៉ាងណា ឲ្យគណៈបកសង្គ្រោះជាតិ មានការគាំទ្រ មានការជឿជាក់ ជាពិសេស មកដល់ពេលនេះ យើងឃើញថាផ្ទៃក្នុង ក៏ដូចជាការរួបរวมកម្លាំងរបស់យើង ឈរនៅលើគោលដៅត្រឹមត្រូវ គោលដៅខ្លាំង គោលដៅជំនះ ដូច្នេះ ខ្ញុំសូមឲ្យបន្ត ការគាំទ្រនេះ និងការខិតខំឯកភាពគ្នានេះ ជាគោលដៅដើម្បីទាញយកជ័យជំនះនាឆ្នាំ 2018 ខាងមុខនេះ ទាំងអស់នេះ ក៏ជាការខិតខំប្រឹងប្រែង ស្ដាប់ការណែនាំ ការពន្យល់ចង្អុលបង្ហាញ ហើយជាពិសេស ឯកឧត្តមកឹមសុខា លោកតែងតែនិយាយជារឿយៗ ថាគណៈបកសង្គ្រោះជាតិនៅខេត្តកំពង់ចាមគឺមានកម្លាំងសក្តានុពលខ្លាំងក្លាលោកឆានទាំងបង្ហាញបដូរជីវិត
ប្តូរនៅកិត្តិយសគុណតម្លៃក្នុងឋានៈជាប្រធានបើសិនជាកំពុងចាមចាញ់លោកអាចនឹងមិនធ្វើនយោបាយក៏ប៉ុន្តែឥឡូវយើងធ្វើមិនឲ្យលោកប្រធានគណៈបកខជិតទេយើងធ្វើឲ្យឈ្នះភ្លុកទឹកភ្លុកដីបាធិបទៅនឹងទីប្រទេសទាំងមូលជាថ្មីម្ដងទៀតអញ្ញាណខ្ញុំសម្ដែងនៅការកោតសរសើរការគោរពដឹងគុណដល់អស់លោកលោកស្រីលោកតាលោកយីដែលជាសកម្មជនសកម្មនារីខិតខំមូដៃអាវលាត់ជើងខោចុះទៅមូលដ្ឋាន มันคลายกระดังมันคลายตรงนี้มันคลายไงมันคลายเพียงดรับตัวบานจุกจีจันซอมนำกอลพอประโยชน์ใจจำเนียร์เราทำนี่จูนบางโอนนึกอดตื้อจูนดาวเนี่ยสนาหาเจตังอ้อนึกมันต่อการขับคำนี้เอาคลายแต่ใจใจจำเนียร์เจี๊ยสาโปเนี่ยชนะปีปอนดับประบายขังหมดนี่โดยชนะจะมีนจำเนื้อทาบางโอนสกรรมชนสกรรมนิริตังอ้อนึกมีนการไอกระเพียบ นังเมียนกาประไสรจะต้องอัตรมุดเยือนเฮียนตัวตัวเขาเตาเขาเฮียนจังอัลทักเขาเตาเฮียนจังอัลทัตเตาหายบาเมียนปัญหาสมแกลมอโดยเช่นนี้จึงส้มเอาจังอัลขณียกจุลขณียกกู้ขณียบรรโตดักนวมสามกิจเต็มขนมนี้ดาราเพื่อดำเนินดาวกูดาวดับไปดอสไลปัญหาจูนเกียรติเยือนเชียร์สาโปมุนังบรรจบจอมกันนาจับบาส้มสมบงสมรุง สตปอนังจูนประปอดาวประจิกุลกรุปะอังกโดเชียดำประเทียนกระปะกโดเชียอาลูกกระไรไอดำลูกจิมติวปฏิภูอมดำนาลูกจ่ายเยดเชียสกรรมชนสกันรีตังอ้อสมอจูปเตียสัมประกอบจะนังปฏิปอจังไรบุญประกาคืออายุปณะสกะนังเปลือกกบไปคลีนคลีไรสมอคุณ ความช่องประกาศนาโสมกระปันกุ้งจุนจันบองจะมีกรุ๊ปกระดับเป็นต้นจุดเด็ดตัวบองโอนจุนลุ่มเชียร์จิมพิซายลุ่มเยียร์ยูตาเมียมิงบองโอนกงขมวยแต่งอ้อนนักตรอกเร่งกระท้อไข่กระพงจามจิมพีกระลบนั่งจิมพีนักกระลังในนิชชมเรียนเด็กใดรวมเพื่อปริญญาณนักดอยมีโอกาสบานมาจูบองโอนมาลองเทียด ไอ้บางคนเสียสกรรมจนกระไดเจียเป็นเจียปลอดกระไดเนาสลบเพลงใจถึงทอยคือเจียจานเจียบานโจกจูเคลียยุงเยียนาหายยุงบานสกอลเคลียยุงเยียนาหายไอ้ยุงบานเพื่อการต่อสู้จมวยเคลียนั่นคือจานพลองการอุปสรรคจานชนะจานคลายกระลอมหายไว้ได้บางคนสลบเพลงทอบานดอลนกเพียบเกาะขดาว จำพวกชมได้เจเนตดักน้อมกระดาษสมุทรเชียร์คือชมเคยจับจัดบอลบอลตายแต่เมียนการเลี้ยบบองเลี้ยบบองโดยอัดโอ้ยใจเลี้ยบบองโดยอัดเรียถอยหายมันเนี้ยคือบานประดัญญาจัดจูบใครนาจูบเปลนาก็บานใหญ่ทาเต้าแต่ย้อนชิ้นนี้หอยบานแม่เนี้ยมาบอกเราเนี้ยชิ้นนี้หายเหรอโดยชนะไว้ได้เชีย จะได้ปัญหาได้บอกโอนบานนี่ปัญหาการพิชนำปีปอนต์ใบการปีปีปอนต์ดับไฟการปีปีปอนต์ดับไฟแล้วปีปอนต์ดับไปเลยคือเยื่อบานแต่ตัวเชยจำเนี้ยยางก็เกิดก็เคยตกใส่เราเนี่ยเชยจำเนี้ยนี่กระดาษต้องเรียนต้องเพื่อการก้อนสมบูรณ์ท่า เจี๊ยจำเนี้ยเราบอกเจี๊ยเรื่องจมูกเจี๊ยจำเนี้ยเราบอกประเทศรัฐไม้ต่างอภิเษกมันแม้นเจี๊ยจำเนี้ยร้อนใจเจี๊ยเราบอกไม้แต่ความเจริญปะสมุทรเจี๊ยยืนต้องใจช่วยในเจี๊ยจำเนี้ยนี้ดับใบเอาไม้ต่างอภิเษกเจี๊ยเนี้ยโดยบางคนจะนึกเจี๊ยเตรียมสถานการณ์คณะปะสมุทรเจี๊ยคือบานจับพนามลางรูปรวมเจี๊ยในชนะปีปอนด์ดับปีหาย ยืนกบาลเจ้าร่วมมาลงในการบัญชาทางเชียร์ชนะปีปอนด์ดับใบไอ้ชนะปีปอนด์ดับผมไปเลยคือยืนเจ้าร่วมการบัญชาเจริญชนะดักรองมูลฐานโดยชนะรัฐบาลในชนะปีปอนด์ดับใบสำหรับบัญชาทางเชียร์ก็เคยจะตั้งตู้ในการความเจริญคณะปะสมุทรเชียร์ตัวใบเมียนเพียบมันเพราะกระไดจะร้างกระดอย ก็คณะปะต้องเชียร์บ้านต่อตัวจุกใจยางก็กำกับเกรงมวยดองรุ่นมาไอ้ฉันนำปีปอนเราต้องเปิดในเจ้าบ้านฉันยืมเปรียบเทียบต่างการบ้านฉันเอาคงต่างการเคยเคลียร์บ้านฉันเอาเจริญเรื่องระดับน้อมมูลฐานคงต่างการเคยเคลียร์การปีปีปอนต่อปีด้วย
คณะบักประชันรวมเคลียร์ซ้ำยังซีนังเจ็ดมนุษย์บ้านตั้งประหารสิบสามสักเพียรอยเทบองโอนจันงยืนคงจะการบ้านประหารสามสักเพียรอยเทป่าเล่าฟีฟอนเราผมเปิ้ลคงจังการเลยเคลียร์ยืนบ้านประมาณเทียจัดประหารสามสักเพียรอยนี่ตามระบายการระบบเก้าโครงการมีหลักฐานก่อนจ้าหนึ่งโดยเชื่อยืนเคยได้กำนันเชี่ยงดอกเพียรอยบากำนันเชี่ยงดอกเพียรอยฟีฟอนเราฟีบางชาคมมาปีปอนมาผมเปิลบางชาคมเทียนยังเคยนักกำนันเชียงทองพี่เลยนักราชธาบางใจสกุลพี่เลยนักราชตาสกรังพี่เลยปัณณประชาลัทธ์พร้อมเหมือนตอนตะการที่เปล่ากาปัณณเล่าขนมจะรอดน่ะตัวใบใจบุญก็ยังหลานแม่ได้บอกหมดหลานปีสามสมองบ่าตัวใบใจสกรังพี่เลยก็หลานหลานปีสามสมองยังหลานเชียงทองพี่เลยบอกหมดมันพ่อมาได้เลยมันพ่อมาได้เลยจ้าบ่อนยอดได้ยินที่ชุมร้านอยู่เลยจำพวกการบ่อนชนะชนะเทียนชนะปีป้อนบมใบนะบ่อนบนนะมาปีป้อนบมใบสันตู้ในปักปะช้างคือก็ล้างคลังได้ได้ล้างละห้องแต่ละนับประมวยเพียรอยบ่อนบนปีป้อนบมใบมาปีป้อนบมใบยังเคยจัดคณะปะช้างเทียนเพื่อดำนาล้างเนี่ยอย่างบางชอดคงก็ล้างบางชอดดำนาเรียกก็ล้างเนี่ยท้ายบางสัญญาติดตามกาแกะนันเนี่ยตามเป็นเชี่ยสร้างตามไปใจกันเต้ตามกันเด็ดเป็นเชี่ยการนั้นเก็บกู้กู้มวยมาคืออากำนานล้างเนี่ยเบียดตู้เนี่ยบ่อนสัญญาจีเยินไงน้ำมวยเดือดทานเจ้าก็แมนเจ้าเตรียมได้บางพวกไปล้างจังไห้ท้ายยังบางชอดดำนาเรียกอันนั้นก่อยที่หายมันยิ่งจ่อยมันเอาปรำชนำบอบชนำเดียนะอย่างไรอาสันตุลาเนี่ยลอยซาเยื่อบานคมจะเอาไหนบอกจอดเทียนรักจะลานแทนเทียนบ้างเหรอเมียนเนี่ยครับเกย์ขั้นคอมเกย์ขั้นคอมกับไล่เกย์ขั้นคอมนี่เย่เกย์ขั้นคอมท้าเกย์ชเนียชเนียชเนียปันแต่ชเนียกับปงแต่จ้องฮะบ่าวโอนชเนียกับปงแต่จ้องแม่เนี่ยบ่าวโอนแม่เนี่ยอันนั้นชเนียแม่นอนเนี่ยบ่าวโอนหายยืมเกย์ท้ายืมจังปันจังกับปงแต่ล้างเนี่ยบ่าวโอนล้างตะเกียบประกันสหายบ่าวโอนเนี่ยหายกิจคอมเนี่ยกลางกิจคอมยอกิจคอมยอปีป้อนหลับไปมาเปรียบเทียบปีป้อนหลับผมไปนะบ่าวโอนการปีป้อนหลับไปบังชาเทียนอันนั้นเราเยี่ยมกับนางลานเนี่ยบ่าวโอนนะบังชาเทียนบ้านปีป้อนดอกปีปีป้อนดอกผมเปิ้ลบ้านเชิญคมโดยเป็นนั่งก็โตอย่างไอ้เลี้ยงยอเลี้ยงแต่ยอท่าเอ๊ยนายไอ้ซ้ำก็เชี่ยกาปีเป็นนั่งล้านเนาะนายไอ้เลื้อนเนาะนั่งเขาตอนประมาณเนาะว่าแล้วเป็นนั่งก็โตนายไอ้บ้านยืนเชี่ยเป็นนั่งล้านยายเชี่ยงยืนเหมือนเต้าพอโตก็เทียบมวยมาโตล้านก็เทียบมวยล้านแม่นะบ่าวบ้าบังชาคมเทียบมวยคมบังชาตะนางเฮียเทียบมวยตะนางเฮียแม่นะบ่าวเป็นพวกไปเชี่ยรอดทำไมที่บุญบ้าบอลการนาบอลชนะได้บอลชนคมบานแบบนั้นต่อบอลชนเทียบบานเฉินที่นั่นเทียบปากช้างกับเราเมาเหนื่อยได้บ้าบอลเทียบอีกต่อได้เป็นพวกไอ้เป็นพวกบอลชนคมเนี่ยนะครับก็อัตบายก็ทันเชียร์ละจับโตเมตโบเลยเชิงโตอ่ะของแม่เนี่ยนะครับอาจารย์แม่ได้บ้าบอลบ้าเอาพวกคนทานั้นก็ต้องไปยางนะพวกนโยบายยศขมาอันติดโป้เป็นขนาดเลยเนี่ยหมอกกล่าวนี่ครั้งอ่ะจูบคาดกล่าวคอมเธอร์ละอ้อกระด้อยปั้นมาเลือกก็หายเนื้อจะของเดิมรวยจังจะหายบ้านเนี่ยครั้งกว่ากันเถอะนะแต่จำโตเวนโบแล้วจำบอกมาก็เชื่อละไอ้เนี่ยข้าแต่เชื่อโตก่อนอ่ะพวกทรัพย์กวนทรัพย์แต่ลองทรัพย์แต่โดนมวยทรัพย์กวนเสียเยอะๆของก็อัดบอกโตดินั่งยืนได้บางคนมีนะปั้นแต่เราบ้านประเทศปีก่อนเราผมไปนี่อ๋อนี่คือเมาจากน้องไงเนี่ยในจำโดคือเมาจากเขาให้เรื่องโดเมตโบนามจำโดแม่นะบ่าวมาหมาแค่นี้ไปใช้เรื่องนี้คือข้อขี้บ่าวไปเชียบรถจับจันไปเชียบรถลูกลูกเป็นจานนะระเบียบนั้นหายเนี่ยคลาสก็มันต้องที่มาบ้านต้องออกเรียนได้บ้านจำคมเนี่ยตอนน้ำเมาเหมือนตอนออกพักแล้วนอนเชียร์เคลียร์เป็นยังไงมอมมอปีบอลนำไปเทียนเปลี่ยนชนะนั่นจะหายแม่ได้บอมบอลบอมบอลอะไรนะ
បើឡើងម្ដងតែ 10% ជាងអីចឹងទេមែនឡើងម្ដង 10% ឥឡូវបើថាឡើង 15% 16% ឡើង 14% ឥឡូវបើថាយើងបានឆ្នោតបើចង់យករឿងបានឆ្នោតឃុំនេះយកទៅកិនបោះចោលឃុំ2012នេះយើងកើនណាយើងបាន 44-45% ហើយអបបោះចោលទៀតមានរឿងជាងបោះចោលឃុំ10-15%យើងមិនឡើងដល់55-60%ឈ្នះហើយបងប្អូន2018ព្រោះតាមឲ្យតាបាន51ឡើងទៅគឺជាហើយដឹកនាំរដ្ឋអភិបាលហើយបាទបងប្អូនណាបាទយើងកាត់ពីសន្ទុះឥឡូវនេះយើងអាចឡើងទៅដល់55-60%បាទ2018នោះចាំយើងឃើញដំណើរឆ្ពោះទៅរកជ័យជំនះហ្នឹងឃើញច្រើនណាស់ហើយមានអ្នកខ្លះយល់ថាអេមែនជ័យចឹងទេចរិតនៃនយោបាយក្នុងការបោះឆ្នោតឃុំនេះវាដូចបោះឆ្នោតទៀតគេចង់ថាអានេះមិនបណ្ណាំងម៉ូតូទេបណ្ណាំងឡានហើយនេះអ្នកខ្លះគេថាចឹងនិយាយនឹងវាអត់ត្រូវបាទពីព្រោះគោលនយោបាយសង្គ្រោះជាតិដែលខុសស្មារតីឃុំសង្កាត់2017នេះយើងអត់មាននិយាយពីគោលនយោបាយធំធំមួយចំនួនរបស់ប្រទេសជាតិទេយើងនិយាយពីបញ្ហារបស់អ្នកឃុំអ្នកមូលដ្ឋានទេមែនទេបងប្អូនគោលនយោបាយ5ចំណុចរបស់យើងនិយាយតែរឿងខ្ញុំមិនសង្កាត់ទេបំដងដល់ខុសស្នាមតាទៀតលេខអាកម្រើមធំហើយបាទបងប្អូនរឿងព្រំដែនរឿងបាត់ព្រៃឈើរឿងពុកលួយរឿងតឡាកាមិនឯក្រេតគឺលេខអាហ្នឹងជ្រះកាលទៀតបងប្អូនយើងមានតាន់និយាយណាអាហ្នឹងតែនឹងតានិយាយណាហើយមិនក៏ថាដូចគ្នាអត់ដូចគ្នាទេអាហ្នឹងរឿងអាហ្នឹងរឿងធំជាងនេះទៀតមែនទេបងប្អូនរឿងប្រព័ន្ធដឹកនាំមិនមានតុល្យភាពអំណាចបំលផ្ដុំអំណាចនីតិបញ្ញត្តិនីតិប្រតិបត្តិតុលាការពេលសង្គ្រោះជាតិឈ្នះដល់ពេលឃោសនា2018យើងនឹងប្រាប់ប្រជាពលរដ្ឋថាគណៈបកសង្គ្រោះជាតិឈ្នះនឹងកែច្បាប់ឲ្យអ្នកណាក៏ដោយធ្វើនយោបាយរដ្ឋមន្ត្រីយ៉ាងច្រើនបានដល់ពីអាណត្តិទេអត់ឲ្យជិះចេះដែងណៃអត់ឲ្យក្រាញទៅទេបាទនេះគណៈបកអាណត្តិមួយមកឡើងម្ដងប្រហែល100ទៀតហើយមែនដោយ2017នេះណា2017និយាយទៅលើមូលដ្ឋានទៅមែនទេបងប្អូននៅនិយាយរឿងកែតុលាការណោះអយុត្តិធម៌អ្នកដែកក្នុងគុកសងាយនេះអង្គការសកម្មជនគណបកអ្នកដែលស្លាប់ទៅដោយអយុត្តិធម៌អត់តរយុត្តិធម៌ឃើញ2018បើមិនដោះលែងអានឹងទេគឺនឹងទាមទាររយុត្តិធម៌ឲ្យប្រជារដ្ឋអ្នកសម្រេចចិត្តទៅសង្គ្រោះជាតិនេះរយុត្តិធម៌ជូនអ្នកអានោះយើងដាក់រឿងនឹងមួយមកនឹងប្រហែល100ទៀតហើយឡើយនៅរឿងពុកលួយនៅរឿងការងារធ្វើណាបងប្អូនបង្កើតការងារធ្វើមិនឲ្យប្រជាពលរដ្ឋឲ្យយុវជនអត់កូនចៅយើងមានការងារធ្វើអានេះយើងមានទាន់និយាយនៅក្នុងគោលនយោបាយមូលដ្ឋានបានលំអិតពីណារឿងទីផ្សារកសិផលសិតទៅរឿងធំធំដែលគោលនយោបាយសាធារណរបស់គណៈបកសង្គ្រោះនឹងលើកឡើងនៅពេលយុទ្ធសាស្ត្រការឆ្នាំ2018ខាងមុខនេះនិយាយថាដូចគ្នាណាដូចទេមែនទេបងប្អូនដល់លេង2018តើតើយើងរឿងប្រទេសជាធំធំណាដល់រឿងប្រទេសជាធំធំបើជាប្រព័ន្ធចាត់អារម្មណ៍ច្រើនអត់តែមកបោះឲ្យសង្គ្រោះជាតិច្រើនជាង2017នេះទៀតមែនទេបងប្អូនចាំទៅមកថា2018ហើយជាជាជាង2017នេះទៅទៀតមែនមែនបងប្អូនពួកយើងគោលយោបាយប្រជាជាតិល្អល្អច្រើនហើយច្បាស់ច្បាស់ដែរណាបងប្អូនណាទីទៀតយើងរៀបចំចឹងប៉ុន្តែអ្វីអ្វីទាំងនោះក៏វាពាក់ព័ន្ធនឹងមូលដ្ឋាននេះដែរយើងបានឈ្នះយើងដណ្ដើមបានបាទដណ្ដើមបានមេឃុំចៅសង្កាត់ពីគណៈបកកណ្ដាលអំណាចប្រហែល500ដងហើយមែនទេបងប្អូនបានចាញ់ចាញ់បងប្អូនតំបន់ចោតតំរួមគ្នា2012មកបង់ចោត2017ដណ្ដើមបាន500ហើយចាំហមទីទៀតទៅទឹកអោបើដេញដល់នេះគេដល់ហើយណាមែនទេបងប្អូន14យកមក12ហើយនៅដល់12ណាឃើញទេបងប្អូននេះរឿងជ័យជំនះមូលដ្ឋាននេះមានសារៈសំខាន់ជាគ្រឹះជាចំណាល
ឧបមាថាបងប្អូនយើងចង់ឡើងមកលើកន្លែងនេះបើយើងដាក់ចដើបានយើងមិនស្រួលឡើងមែនទេបងប្អូនបើអត់មានចដើទេយើងពិបាកឆ្លោះហ្នឹងមែនទេបងប្អូនឆ្លោះទៅវាអាចខិតជើងលោតឡើងណាបាទលោកគណៈបកសង្ឃជាតិរៀបចដើហើយស្រួលឡើងណាស់2018នេះឡើងធូរហើយមែនទេបងប្អូនយាយនេះមាននិយាយហឹងប៉ិនទេមែនជ័យហឹងតើអួតអាយទេបងប្អូនណាតាមពិតវាច្រឡំមានច្រណែនហើយពិភពលោកគេពុំចាំមើលអូគេចង់សំជួបខ្ញុំច្រើនណាស់ប៉ុន្តែចាំថាក៏មកដល់ជួបអ្នកម្ចាស់ឆ្នោតសិនមកអរគុណម្ចាស់ឆ្នោតសិនដូចយ៉ាងថ្ងៃនេះសូមអរគុណបងប្អូននៅក្នុងថ្ងៃនេះអរគុណនៅស្មោះអរគុណយ៉ាងជ្រាលជ្រៅបំផុតដែលបានយ៉ាងបងទាំងកម្លាំងកាយកម្លាំងចិត្តមកជួបបាយថាវិការហើយហ៊ានក្លាហានបោះឲ្យសូមគួជាតិឆ្នាំ2018នេះបាទខ្ញុំត្រូវការអរគុណដល់ស្ទាល់ណាបងប្អូនណាអរគុណដល់ស្ទាល់ចំពោះអ្នកតំណាងប្រជាពលរដ្ឋទាំងអស់ដើម្បីឲ្យបងប្អូនជ្រាបថាអ្វីដែលទទួលបាននេះជាផលដែលបានមកពីបងប្អូនទាំងអស់មិនកម្មសខាបកែលងរីបកែពូចលនបកែទេអ្នកដែលបកែគឺប្រជាពលរដ្ឋគឺអ្នកស្រុកស្រីសន្ធោនេះឯងជាអ្នកបកែបើមិនបងប្អូនមិនយល់ច្បាស់បងប្អូនមិនជឿជាក់លើគណៈបកសង្គមជាតិបងប្អូនឃើញហើយក្នុងរយៈកាលចុងក្រោយនេះរៀងកោភ្ជុះរន្ទះអ្នកគ្រប់បែបយ៉ាងទាំងអស់កំដៅនយោបាយឃើញទុកបុកម្នេញមកលើឋានៈដឹកនាំគណៈបកសង្គមជាតិទៅលើសកម្មជនគ្រប់កន្លែងទាំងអស់យ៉ាងតែហៅខុសខុសណាស់បងប្អូនបើសិនណាជាយើងមិនរឹងមាំទេអានាយបាត់ហើយបងប្អូនបងប្អូនឃើញគេធ្វើបាបខ្ញុំដល់ហើយបងប្អូនធ្លាប់ទៅសម្រាមគេងជាមួយខ្ញុំនៅឆ្នាំការត្រៀមហើយបាទ6ខែជាងណាក្រុមការគៀបសង្កត់ដល់ធួនស្គាល់បំផុតគឺគៀបសង្កត់ផ្នែកអារម្មណ៍ដើម្បីឲ្យខ្ញុំនឹងចុះចាញ់ដើម្បីឲ្យខ្ញុំចុះចូលប៉ុន្តែកម្មសង្ខារគឺមិនអាចទៅណាឆ្ងាយពីឆន្ទៈប្រជាពលរដ្ឋខ្មែរជាដាច់ខាតបងប្អូនបើសិនថ្ងៃនោះណាបងប្អូនយើងដល់គ្នាមិនអត់ធ្មត់យើងមិនដល់គ្នាមិនយកគោលនយោបាយមិនឆ្លើយមិនឆ្លងមិនជួបយកមកអនុវត្តទេណាយើងតតាំងតទល់ប្រហែលជាយើងរលាយបាត់ទៅហើយប៉ុនយើងដល់គ្នាធ្វើដំណើរតាមផ្លូវត្រូវហើយបានយើងមកដល់ថ្ងៃនេះបើសិនថ្ងៃនោះយើងអត់មានចំហរឹងមាំច្បាស់លាស់ទេយើងដើរផ្លូវមិនត្រូវទេយើងអត់បានជួបគ្នាថ្ងៃនេះទេបាទនេះបងប្អូនអារៀងបានហើយបាទពួកគេឆ្លប់រំលាយអ្នកមុនបានបងប្អូនដល់ឥឡូវនេះដោយសារឆន្ទៈរបស់ប្រជាពលរដ្ឋកំណត់ឲ្យគណៈបកសង្គមជាតិដើរតាមផ្លូវត្រូវហើយយើងយកគោលដៅត្រូវតាមប្រជាពលរដ្ឋយើងបានមកដល់ថ្ងៃនេះខ្ញុំឃើញថាយើងនៅមានឧបសគ្គខាងមុខច្រើនទៀតយើងមានទៀតបងប្អូនមែនអត់ទេមិនចប់ប៉ុណ្ណឹងទេគេមិនងាយឲ្យយើងຕົកទេបងប្អូនយើងຕົកគេຕົកក៏មិនឲ្យຕົកដែរក៏យើងឈ្នះទៅផ្លែបានຕົកទាំងអស់គ្នាបងប្អូនបងប្អូនជាបាទយើងចេះຕົកគេຕົកຕົកគេຕົកຕົកគេຕົកកុំធ្វើបាបពួកខ្ញុំសំដោះលែងទៅសំនេះសំនោះគេមិនដែលអើពើទេមានតែជន់ថែមែនណាបងប្អូនជើងខ្ញុំគិតថាគ្មានជំរឿអីទេបងប្អូនគ្មានជំរឿអីក្រៅពីទេយ៉ាងណាឲ្យយើងគណៈបកសំគូជាជ្រះដឹកនាំប្រទេស2018ពេលនោះហើយខ្មែរបានសុខទាំងអស់គ្នាសុខទាំងអ្នកជ្រះសុខទាំងអ្នកចាញ់ទាំងអស់គ្នាបងប្អូនគេឈ្នះគេឲ្យយើងសុខទៅរឿងយើងឡើយទីចាប់នេះដាក់គុំទីបដិញ្ញានោះចេញក្រៅដងទីរឿងនេះទីបង្កនោះអត់ចេះឈប់អត់ចេះហើយឃើញទេបងប្អូននឹងហើយបានអ្នកខ្លះគេឆ្ងល់ថាគាត់ពួកគេក៏មិនចង់ចុះសម្លេងឆ្លោះចង់មកពីរឿងហ្នឹងមែនទេបងប្អូនចង់មកពីរឿងកំរាមចង់មកពីរឿងដល់ចាំគេដាក់គុកមែនទេបងប្អូនបងប្អូនខ្លះប្រាប់ខ្ញុំថាកុំថាឡើយចាក់ពួកកំហំផ្លូវនេះកុំថាឡើយចាក់ដីតុងចាក់មាសទៀតក៏អត់មកហើយដែរបើដល់ទៅចាំគេចឹងនោះមែនទេបងប្អូនពេលដល់ប៉ុណ្ណឹងហើយណាមិនព្រមនាំគ្នាធ្វើការជាមួយគ្នាទៀតខ្ញុំបងមកឥឡូវដល់តសំបោទៀតចឹងសំបោឲ្យគណៈបកទាំងឡាយដែលប្រគួតគ្នានេះប្រគួតគ្នាលើគោលនយោបាយ
กิดเปียนาคตระบองไปเชียบรอดเตยเนี่ยน้าปากายกิดเนี่ยน้าปากายเพื่อดำไปย้อนไปเชียบรอดเชียบไปใต้สินครับไม่ยังงอนกราวเยี่ยมเนี่ยนั่งชิ้นเนี่ยไปเชียบเรียกมาอ้อยยืนอ้อมอ้อตาโตยืนมันโตเตยกายจมูกชิ้นเนี่ยลอยอ้อมเลียนปลอกกันอ้อมเลียนเรืออังปะเดียวบายนาเชียบได้ขาดจำจำเคยชนะปีปอนต์ตับใบเนี่ยมาบ่อยจำเคยเชียบประวัติศาสตร์ปากหน้าเนี่ยกระดอยจังกระดอยเอาแต่บ้านชาวลำตรึงก้มกมเรียมกมหายไปเชียบรอดก้มเธอตบปกมาดึงเชียก้มลำก้อไอเมียนนามเนี่ยชี้จับปุ๊บได้เนี่ยเต่ากระดอยเนี่ยทองกระดอยปากเต่ากระดอยปากทองกระดอยท้ายบารักแต่พ่อชาวเต๋อกระหนักปากหน้าเนี่ยคือยืมเนี่ยจังออกอ่อนสาตองต่อเพียมาเนี่ยมาบ่อยยืมออกอ่อนสาตองให้จับได้เชียเพื่อการบำร้อยเชียบบำร้อยยืมรักเต่าบำเทียบจะมาเนี่ยมาฟิ้งฟอนแล้วบำใบยืมเชียมาบ่อยมายืมเชียยืมก็เต่าแก่กันนักปะดาใจลำใบโจร่วมบำร้าวมาเต้นชิ้นต่างเนี่ยตัวใบขนมทำนักกีปักประช่างกันน้อยปักคราวรัฐบาลกันน้อยยืนต้นสหกาเนี่ยมาบนลำใบประหยัดเยอะน้อยเนี่ยได้ปีนป้อนลำบนเนี่ยจำต้องพนักเนี่ยตึงสมาชิกครบรสชาคงสังกัดไม่คงเจ้าสังกัดระบอบคณะปักต้องกุญเชียจะงอแต่เนี่ยชนะเนี่ยสมบ่ได้มันบ่ได้มันลำใบสมหักได้เสียมวยกระดักปักการทำนายได้เกณฑ์ตั้งเงื่อนคงสำคัญเป็นบนบ่ปวดเครียดเติมการอ่อยเมียนประชันตะเพียบดำใบไปย้อนไปเชียบรักมาก้มประกันปักพวกอ่อยต่อมาบนเยอะมันบัดเติมประกันในเด็กมาบนแล้วประมวลก่อนมาโจรวมมาก่อนเมียนติดชาวเติมการเป็นบนมาเยอะเมียนกำหนดทำไมก่อนเมียนติดชาวจ้าเยอะเมียนกำหนดละอ้อทำไมไม่รวมเครียดเธออย่างหน้าก็อย่างหน้าเราไปที่หน้าลำไปเธอเอาใจประเชียรรักไม้บานตกสบายน้องภูมิคงเต้าแถมบางคนนะบางคนสบายช่วยเนี่ยบอกเอาจะหนักปะการหนุนน้ายก็สบายเนี่ยบอกเอาสองกุญเชียก็สบายเอาจะเนี่ยหนักล้วงรวมเครียดเธอจ้าบำร้าประเชียรรักเต้าสบายจะเครียดชกชุลเครียดต่อตัวจีนเต้ามาบอกย้ำช้ำกันหาบ่ยืนลองเรียนเธอเป็นนังเต้ขไม้บานตกอ่ะนะมองมองนะตายบ่ยืนมันเชียงเต้เกิดเธอตามหมากบุญจังนั้นยืนนอนตกเนี่ยเนี่ยจันเอาตะเกียบหอบเรื่องจังแม่นี่มองมองตายบ่ยืนเชียงเว้ยยืนเอาเนี่ยจันยังตกสบายโดยที่อ่อนมีนจับดักคุกปฏิมาบอกนะอ่อนมีนรอเรื่องอ่อนมีอะไรจังเดียดเต้ต้องคุ้มสิบเอ็ดก็ได้มาเอาเงินตัวเองเยียบเป็นเลยปีปอนด์นับผมไปเลยก่อนจังปีปอนด์นับผมไปเนี่ยประมูลกระดาษกระจายนั้นโจทากาดำใบเรียบจำจบจมูกเนี้ยตัวใบเนื้อปะประชันกันเลยหายไปยืนเนี่ยไปยืนจังเว้ยเจอเนี่ยเว้ยยืนใส่ในกัดอ่อนอ่อนตาโตไอ้ขมายจะกาจมูกขมายดำใบขมายดำเนี้ยชกจวกเนี้ยปีอำนาจต่อเติมแบบนี้มาหมดจังเรื่องจะร้องมาเว้ยเรียนดำมวยเนี่ยดำใบเออชัวร์จริงเก้เอาจบมันต้องใครมันอย่างเดียวเมียนแต่มวยเนี่ยบางคนเธอมัดเอาจากปะจอมครูชิลเชียปีบอลดอกปรำใบเดบ่าหัวเจ้าบางคนมาเชียงท่าจังบอกสำนักที่กระนั้นปะจอมครูชิลเชียกูอยู่มาเยอะอ่อนยกมาหนาตื่นเต้าอ่อนกุมกวนตองตัดนะบางคนนะกระนั้นปะจอมครูชิลเชียมาตลอดชีวิตเนี่ยเชียจังนั้นแต่ต้องรอเคลียร์บ้างว่าอันเมียนเธอตกเนี่ยจานเนี่ยปีกว่าน้ำใบทองคุณชิ้นเนี่ยสอบต่อเคลียร์ฟันมาเกินชิ้นเนี่ยอันตอนนั้นไหนเนี่ยบริเวณปุ่งบ่อเกี้ยงชิ้นเนี่ยกระดอยกับเธอบางเนี่ยจันว่าเกี่ยวอันตอนบ่อหมอนั้นพวกเกี่ยวอันตอนนอนเลยยังจันหมอนนู้นเมื่อนั้นบอกจะหายบางที่ยืมมันตอนนั้นเองเรื่องเกินชิ้นเนี่ยยืมมันก็ก้อนถ้าเกี่ยวเอายืมตกปัญหาเต้ปันบ่ายืนเช่นนี้ยืนแต่เนื้ออ่างท้าเอาไม้ต่อขึ้นนี้เช่นนี้เนี่ยเนื้อจังก็บานสบสบายเจียงออกเรียแหล่มาโบนรถช้ำกรอบใหญ่เลี้ยงยังมาโบนเรือยำท้าอะไรเนี่ยเกี่ยวท้าเมียนซ้อมจะเทียบสบายสบายสบสบายสบสบายเกี่ยวอันนี้ใจเชื่อมันยืนในกุกอะไรยืนจังบานเนี่ย
บอดท่าสบายยีแกงเชื่อมยีจะงอเคลียร์ตื้อขมาเยอะก็งอจะคลั่งเนี่ยจังจวบกุ๊กเนี่ยชนะสบายจากการกระจายอันนั้นโดนเชื่อมสวยเลยอันนั้นสวยสวยไปเชื่อมรัดโนเดียใครมันจะโนโนเดียมันโดนตันเจนเหมือนบ้านเราหมดจะช่างกระทำโดนจีเรื่องอันใหญ่ใหญ่ที่บ้านเรื่องใหม่ใหม่ยังกระทำมาหาที่อันใหญ่ที่บ้านหากชมต้องมาบอกพ่อเยอะต่อจากการเป็นจนชนะดังเดิมกระปะสังคุจิตรอเชี่ยมเยี่ยมนักข่าวกลมปราบเบื้องต่างกลมต้องการปัญหาโดยหันต่างคืออาหันต่างเชื่อใจใครเป็นชนะระบอกกระปะสังคุจิตรอาหันต่างอาหันต่างกลมปราบเบื้องอันสรุปกลมเชื่อประมาณกลมเมื่อเงี้ยกลมเรื่องอันและบางคนนั้นยืมชมยืมก้มเพื่ออำเภอนะได้งอมอ้อยเนี่ยเราเต็งสื่อจับจำต้องมองพ่อให้ต้องเป็นเจ้าท่านที่เกี่ยวโกงกาเราบอกขนาดว่าต้องดูดีอ้อยต่อเกณฑ์นั่งกำมังต้อเธออำเภอนั่งเทียบเกณฑ์นั่งรับใจจังขนาดจะร่างเชื่อนั่งต่อเทียบมาหน้ามาหมดบอกเกณฑ์นั่งเธออำเภอมันรอเดียวอ้อยมาเยือนเพื่ออำเภอรอเยือนมันปราบอำเภอซะเยือนมันเจ็บประมาทเยือนมันเรื่องอ้างยืมมันประกันปะปู้ยืมรักษาในตำไรข้ายรวมๆแค่นี้ช่างเชื่อทาปีฟอนต์ตอบผมไว้ยืมกันไปฉะนั้นจะร้านเทียงปีฟอนต์ตอบผมไปเลยจังสันดีน้าเมียแต่ปนังให้ลูกยืมตายออกคุณนะไอ้ตำประกันต่อตะเทียนเรื่องปีฟอนต์ตอบผมไว้เนี่ยตีมวยช่างต้องไม่บอกผมแต่ชวดชนาวไทยเนี่ยคอมเธอการอนุวัตนำกรรมวิธีอยู่บ้านรบกันละปะกรรมวิธีปรามนั่งยืนอนุวัตมุ่นมุ่นสั่งหายมวยจีนปรามเลยแต่ทักวิจารกลาเรียนละยังมันเป็นเจ้าจะมาให้มันอ้างยังน้ำมาบ่มเลยบ่มคอยบานเตยยังข้างเราเปลือยเยอะเสียชนาวดักนอนบริณราชบ้านชนะปีก่อนเราผมไปยืนกันเลยยืนจะเปลี่ยนเลยเอาคงกลาเรียนหายบ่มันตอนเชียร์มันตอนจะนักนอนนักเชียร์มันตอนกันเลยมาเธอเตี๋ยเลยอันนั้นเกลือทองอ่ะแม่ได้มาหมดมาอันนั้นเอาตัวเลยแม่มาหมดนะมาเมื่อเช้ายืนก่อนยืนก่อนควักคอมเพื่อบูนนั่นแหละพร้อมมันจะเชียร์อ่ะมันชนะเชียร์เรียนเชียร์เชียร์ยืนแต่มองเชียร์ใครจะช่วยบ้างกินจับนอนช่วยสำคัญแต่ตาเงาโกนอยู่ไม้มาเยือนมาดิ้งปีกลับไปครับต้นตาขณะนั่งนอนมูลทางเยือนต่างหอก็โดยเป็นเชียบรอดสมชัยยังน่าเกียร์ก่อเกียร์ก่อแทนเทียนนำไม่อายเป็นเชียบรอดได้เหมือนต้นบางจอดชั่วโมงบ่าวสาวด้วยเอาควันต่อจอดชั่วโมงบ่าวฉันเอาเลยบ้านวัวเป็นเชียบรอดได้เมียอายุครบต้องปองไปฉันเอาหายด้วยการไปจอดชั่วปีปอนต้องสมมวยนี่คือก่ออดบางจอดป่าหายเกียร์เจ็ดปีเรียนเนี่ยอดมันจะช่วยบ้างอดตอนมันจะช่วยเจ็ดปีเรียนเนี่ยลอยตาไอ้ลอยตาเนี่ยครับแต่รอซีนอ้ายเจี๊ยบโปรกอที่ไหนจังใจยังยังทำไมนำไปเบยังจำโน่ในชั้นปีก่อนนำผมไปนะไอ้ปีมวยกินทานสำคัญนะยืนก็เรียนหมอนจะช่วยเป็นเกณฑ์นำมาไอ้จ้องมุนบอกชาวทงปีก่อนนำผมไปนี่ไอ้จ้องมาลองที่ไหนเนี่ยได้เหมือนตอนจ้องอันเจิ้งแต่จ้องหายเนี่ยทำไมได้ช่วยหายเยอะอย่างจอด้วยอายุจำดอกผมเบลด้วยเตอดอกผมใบเนี่ยลองง่ายกินจอดชั่วครบอายุดอกผมใบต้องไอ้ก้อนไอ้เจ้าต้องจอดชั่วไอ้บางเจ้าที่นี่เจ้าเป็นลูกมาห้าช้างทำเบลเนี่ยเพี้ยนมาจอดชั่วบอกเห็นไหมที่มวยจอดชั่วบางเจ้าที่ปียังเคยหายกลางบางเจ้าเลยปีฟอนดอกผมเบลเนี่ยเนี่ยได้เรียนชั่วหายด้วยหายอันบางแต่บางเช้ามาเรียนเนี่ยจริงจริงมาหามาเรียนเนี่ยบอกบอกมูลหาจานนะมูลหาการเงียบมุกระบอจึงจำจีบันตอนนั้นตอนนั้นหาคลาสมูลหาคลาสก็ลบชมในใจแจ้งก็ทาบอกฉลาดคงความตอนโดยจำบอกดาวเทียนจะหายต้องบอกมูลเนี่ยเดินยินชั่วหายเนี่ยเรื่องจำจัดก้อนเอามาบอกชาวในชั้นปีฟอนต์ตับบําใบเนี่ยเอามาเลี้ยงเนี่ยนั่งมาบอกชาวเทียนมาต้องคนเชียดนั่งชนะอย่างชั่วมาหมดលោកអ្នកនាងនិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីសំឡេងសង្គ្រោះជាតិដែលលោកអ្នកនាងទើបតែបានតាមដានស្ដាប់នៅវេលានេះចប់តែប៉ុណ្ណេះ